Pha salo kaichiba yaba tablet no khobwi amchaini lukurokni yago manjakha khoroksa drugs phalnai, bini mung Bhushan Debnath. Jaikhe swprakmani yagulo police ni yago yaphai rwkha bono amchaini lukurok. Patimung phasa sarigo Teliamura thanani Saha Bakery gana amchaio. Bisi kolokma jora romwi Teliamura amchaini Rakesh Bonik mungwi khoroksa drugs baniya khlainai. Teliamura thanani police bai bisingtwi contact khlaimani bisingtwi Karimganj, Silchar tei Teliamura rail police no manage khlaiwi rail malkhung bai khe phatar hasteni phekjaknai tablet tei dalbidal drugs tubuwi hasteni dalbidal amchaio supply khlai tongmani koktwma. Phiyaba pha salo swkangni simino amchaini lukurokni yago huijak koktwma tongmani. Silchorni simi phekjaknai tablet tei drugs tubui Rakesh Bonikni drugs agent Bhushan Debnath rail malkhung bai phai tongo hwnwi. Phiyaba rail station o amchaini lukurokni mokolo phaki rwui kharwi thangkha Bhushan Debnath. Aboni yagulo Teliamurani Onukul Thakur Ashram amchaini Rakesh Bonikni nogo thangwi sogwikha Bhushan Debnath. Phiyaba paithago phasa sarigo Saha Bakery gana amchaio phekjaknai tablet delivery rwnani thangwi amchaini lukurokni yago manjakha Bhushan Debnath mungwi o sikla. Jaikhe swprakmani yagulo police ni yago yaphai rwkha bono amchaini lukurok. কিছুদিন ধরে এই এলাকার মানুষ ড্রাগসের কারণে অতিষ্ঠ হয়ে সেটা সব পাড়ার মানুষ একত্র হইয়া এখন ড্রাগসের বিরুদ্ধে নামছে। এই হে তারে আজকে ধরছে, মাল সহ অনেক প্রচুর মাল তার কাছে। নাম কিতা, বাড়ি কো? হ্যাঁ? নাম কিতা? এর নাম হচ্ছে ভূষণ দেবনাথ। বাড়ি কোন জায়গা? এই তো 15 নম্বর ওয়ার্ডে। তার বাবার নাম হচ্ছে ভক্ত দেবনাথ। হ্যাঁ, ভক্ত দেবনাথ। এখন তার কাছে যে মাল পাওয়া গেছে, তার কাছে পিএস এর নাম্বার পাওয়া গেছে, রেল স্টেশনের পিএস এর নাম্বার পাওয়া গেছে, মানে সব প্রশাসনের লগে তার যোগাযোগ। এই তার কাগজ, মানে তার কাছে যে কাগজপত্র পাওয়া গেছে, তার মধ্যে সব পিএস এর নাম্বার। এবং কয়েকজন যারা তেলিয়ামুড়ার মধ্যে ড্রাগ ব্যবসায়ী, মোটামুটি সবাই জানে, তার নাম্বারটা তার কাছে আছে। নাম টাম কিছু কইছে নি? নাম কইছে, কুডু করে নাম কইছে, রাজনগর বাড়ি, এই অনুকূল ঠাকুর আশ্রমের পেছনে বাড়ি। কুডু আছে, ভোলা আছে, ভোলা, শিবু, তার নাম আছে, এর কাছে নাম্বার টাম্বার সহ আছে। আর একটা ছেলে আছে, এই এর নাম হইছে অটো ড্রাইভার, সজল করে নাম, তার নাম্বারও পাওয়া গেছে এখানে, auto phone number পাওয়া গেছে আর কি। যাই হোক, তারে ভালো করে যদি তদন্ত করে, তারে যদি ভালো করে প্রেশার দেওয়া হয়, হয়তো এই নামগুলি বাইরে আসবে। এখন প্রশাসনের উপরে সম্পূর্ণ ইয়ে করতেছে যে প্রশাসন যদি একটু চেষ্টা করে, অবশ্যই আসল জায়গাতে বড় যে যারা বড় কারবারি, তার কাছে গিয়ে পৌঁছতে পারবে। এখন প্রশাসনের সদিচ্ছার ব্যাপার। আমরা অনেকবার আজকে বহুত দিন ধরে তেলিয়ামুড়া পিএস এর কাছে, এসডিপিওর কাছে, এসডিএম এর কাছে আমরা বারবার আমরা এই পাড়ার সবাই মিল্লাশিরা আমরা রেজুলেশন লিখে সবাই দিছি, কিন্তু এখন অবধি কোনো ধরনের কোনো নাই। তবে কিছুদিন ধরে আমরা এই পাড়ার মানুষ যখন এটার বিরুদ্ধে লাগছি, তখন আমাদের সঙ্গে এই পিএসএ কিছু আমাদের সহযোগিতা করতেছে। Phiyaba Bhushan Debnath no twiwi mungsa kok sana nailiya rangchajak Teliamura thanani police. Aboni bagwi Teliamura thanani police ni tongmungno twiwi achaijak tabuk dal bidal swngmung. কি পাইছে? ইয়াবা ট্যাবলেট। আর কিতা? Brown sugar? কই থেকে আনছিল এটি? কেডা দিছিল? এটি কি কইছিল তোমার? এটি কই নিয়ে দিতে কইছিল? আমার কইছিল স্টেশনে, স্টেশনে আইতাম, স্টেশনে আইলে একজন অটো ড্রাইভার তারে দিয়ে দিলাইতাম, অটো ড্রাইভারে আর দিয়ে আইবো, দিয়ে আইলে অটো ড্রাইভারটা কারা? আমি তো চিনি না। বাড়ি কই? তাও কইতে না, আমার ফোন নাম্বার দিছে, কইছে তেনে তারে দিয়ে দিলাইতাম। ফোন করলে তেনে আর দিয়ে আইবো। ফোন করছিল না তেনে? হ্যাঁ? তেনে ফোন করছিল? তুমি কি এগুলো খাও না বিক্রি করো? বিক্রি করি না, ওই আইনা দিছিলাম। তুমি খাও না? আমি ইয়াবা ট্যাবলেট আমি খাই না। ব্রাউন সুগার খাও? ব্রাউন সুগার খাও? হ্যাঁ? কারে কারে দৌ বিক্রি করতে? Teliamura ni simi Hironmoy ni kokthum, Chini Khorang.